다음엔 한 번 더 따라 부르게 하게. 더 완벽하게 해서 고쳐드릴게. 더 이쁘게. 심술 타령 할 시간이 어려워. 조금이라도 해야돼 심술 타령을. 아 동방이 군자지국이오 예의지방이라. 아 동방이 군자지국이오 예의지방이라. 십실 지읍에도 충신이 나고. 칠세 아이도 효제를 일삼으니. 어찌 불량한 사람이 있으려 마는. 어찌 불량한 사람이 있으려 마는. 충청 경상 전라 삼도 얼음에. 충청 전라 경상 삼도 얼음에. 거기를 경상 전라 충청으로 해도 되고. 전라 경상 충청도 되고. 충청 경상 전라로 해도 돼요. 어떻게 잡아줘야지. 그냥 우리는 전라로 옵시다. 전라 경상 충청 삼도 얼음에. 시작. 전라 경상 충청 삼도 얼음에. 놀보 형제가 사는디. 놀보 형제가 사는디. 놀보는 형이오 흥분은 아우라. 놀보는 형이오 흥분은 아우라. 놀보란 놈이 본 뒤 심술이 사나운데다가. 놀보란 놈이 본 뒤 심술이 사나운데다가. 그 착한 동생을 쫓아내야 되겄는디. 그 착한 동생을 쫓아내야 되겄는디. 어찌하면 쫓아낼꼬. 어찌하면 쫓아내고. 그 착한 동생을 쫓아낼 생각으로. 그 착한 동생을 쫓아낼 생각으로. 밤낮 집안에 들어앉아 심술 공부를 허는디. 밤낮 집안에 들어앉아 심술 공부를 허는디. 꼭 이렇게 허든 것이였다. 꼭 이렇게 허든 것이였다. 야물이 뚝뚝 떨어지요. 남양님. 대장군방 벌목허고. 시작. 대장군방 벌목허고. 삼살방의 이사곤코. 삼살방의 이사곤코. 오후구 방에다 집을 짓고. 오후구 방에다 집을 짓고. 물 붓는데 부채질. 물 붓는데 부채질. 오후구 방에다 말뚝 박고. 오후구 방에다 말뚝 박고. 길 까는 과갱양반. 길 까는 과갱양반. 채울듯이 붙들었다. 채울듯이 붙들었다. 해가 지면은 내어 쫓고. 초라니 보면 딴 낯짓고. 초라니 보면 딴 낯짓고. 초라니 보면 딴 낯짓고. 거사 보면 소구도적. 거사 보면 소구도적. 우움보면 침 도적질 양반 보면은 관훈을 찍고 다 큰 큰 애기 겁탈 수절 과부는 모함 잡고 우는 애기 발가락 발리고 똥 누는 놈 주잔치고 제주병에 오줌 싸고 소주병 비상 넣고 새 망건 편자 끊고 새 갓 보면은 딴 띠 띠고 앉은 뱅이는 택견 어디까지 배웠어? 해가 지면은 내어 쪼고 해가 지면은 내어 쪼고 그래 초라니 보면 딴 낯 찍고 거사 보면 소구 도적 의원 보면 침 도적질 양반 보면은 관훈을 찍고 다 큰 큰 애기 겁탈 수절 과부는 모함 잡고 우는 애기 발가락 발리고 똥 누는 놈 주잔치고 똥 누는 놈 주잔치고 똥 누는 놈 주잔치고 대장군방 벌목 커고 삼살방 의사 권코 삼살방 의사 권코 고구방에다 집을 짓고 고구방에다 집을 짓고 물 붓는 데 부채질 물 붓는 데 부채질 호박에다 말뚝 박고 호박에다 말뚝 박고 길가는 과객 양반 길가는 과객 양반 채울 듯이 붙들었다 채울 듯이 붙들었다 해가 지면은 내어 쪼고 해가 지면은 내어 쪼고 초란이 보면 딴 낯 짓고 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 벗어보면 소구도적 벗어보면 소구도적 부원 보면 침도적질 양반 보면 관을 짓고 양반 보면 관을 짓고 다 큰 큰 애기 겁탈 다 큰 큰 애기 겁탈 다 큰 큰 애기 겁탈 수절 과부는 모함 잡고 수절 과부는 모함 잡고 수절 과부는 모함 잡고 오늘 애기 발빠락 발리고 똥 눈은 옮추자 앉히고 똥 눈은 옮추자 앉히고 똥 눈은 옮추자 앉히고 그쵸 거기까지만 해 한 번만 더 하고 오늘은 그만 흘러요 대장군방 벌목하고 시작 대장군방 벌목하고 삼살방에 이사곤코 삼살방에 이사곤코 고구방에다 집을 짓고 고구방에다 집을 짓고 불 붙는 데 부채질 불 붙는 데 부채질 고구방에다 말뚝 박고 고구방에다 말뚝 박고 고구방에다 말뚝 박고 길가는 과객양반 길가는 과객양반 길가는 과객양반 채울듯이 붙들었다 채울듯이 붙들었다 해가 지면은 내가 죽고 해가 지면은 내가 죽고 초란이 보면 딴 낯 짓고 초란이 보면 딴 낯 짓고 거사 보면 소구도 적고 거사 보면 소구도 적 구원 보면 짐도 적질 구원 보면 짐도 적질 양반 보면은 관을 짓고 다 큰 큰 애기 겁탈 다 큰 큰 애기 겁탈 다 큰 큰 애기 겁탈 수절 과부는 모함 잡고 수절 과부는 모함 잡고 구 눈 애기 발가락 발리고 구 눈 애기 발가락 발리고 송누누놈 추자 안치고 합창으로 한번만 거기까지 대장군방 시작 대장군방 벌복어고 삼살방어 이사봉 고구방에 다 집을 짓고 불 붓는데 부채질 호박에 다 말뚝받고 길가는 곽의 양반 채울 듯이 붙들었다 해가 지면은 내어줬고 초라니 보면 단 나 찍고 거사 보면 소구도 적 의원 보면 침도 적 질량반 보면은 관을 짓고 다 끈끈낸 것탈 수절과 부는 무함잡고 우는 애기 발가락 발리고 똥 누는 놈 저잔치고 아따 미 숨 쉴 권역이 도둑숨을 도둑숨 쉬어야 돼 도둑숨 안 쉬면 숨 맥히고 암은요 숨 맥혀요 저기 뭐야 도둑숨? 응 도둑숨 살짝 사이사이 몰라요 사이사이 중간에 창목선생님 아직은 모르시는구나 도둑숨에 대해서 모르시는구나 쉼표가 아닌 곳에서 살짝살짝 숨을 쉬는 거야 눈치 안채기요 눈치 안채기요 자연 눈치 안채기요 도둑숨을 잘 쉬어야 돼 도둑숨 아따 사매 형님 끝을 맺읍시다요 공수 수고들 많으셨습니다요 아따 되다 지방이 암은요 음